วัสดีครับ สวัสดีแม่ๆ FC นะฮะ ที่เก่าเวลาใหม่ครับแม่ๆ ครับ มารายงานตัวแล้วครับ น้องนัตยาพิวาสนาแฟมิลี่นะฮะ วันนี้ดูทางหลังครับแม่ๆ ไม่ต้องดูทางหน้าแล้วฮะ ดูด้านหลังน้องช้างกันครับวันนี้นะฮะ ในวันที่ต้นสับปะรดหมดนะฮะ พ่อขวัญก็ต้องขยันปล่อยแต่วันนะฮะ เปลี่ยนหญ้าเปลี่ยนอาหารไปเรื่อยๆ ครับแม่ๆ ครับ เพื่อสุขภาพน้องช้างนะครับ ดูพี่วาดครับ โอ้ย ชิลมากครับแม่ๆ เพิ่นมีความสุขแฮงหลายครับแม่ๆ ครับ เวลาเพิ่นได้ออกมาย่างนะครับ ผมก็ดีใจนะครับแม่ๆ ที่เห็นเขามีความสุข ไม่เครียดนะฮะ ไม่เจ็บไม่ไข้ไม่ป่วยนะฮะ ดูครับ หวีหูพึบพับพึบพับพึบพับนะฮะ เป็นบรรยากาศที่ท้องทุ่งนาครับแม่ๆ นะฮะ ก็พาแม่ๆ มาทุกวันทุกวันครับ จนข้าวจะตั้งท้องแล้วนะฮะ ข้าวก็ใกล้จะตั้งท้องแล้วครับแม่ๆ นะฮะ ออกพรรษานี่ก็คงตั้งท้องแน่นอนนะฮะ สำหรับข้าวนะฮะ สำหรับข้าวนะฮะ ฝากแม่ๆ เข้ามาติดตามกดไลค์กดแชร์ด้วยนะครับ กับครอบครัวเล็กแต่หัวใจใหญ่นะครับแม่ๆ กับการดูแลนะครับ น้องช้างนะครับ วิถีชีวิตของช้างนะครับ ขอบคุณพ่อๆ แม่ๆ นะครับ ที่เข้ามาติดตามนะฮะ ทั้งแม่ๆ ที่นะครับ ติดตามอยู่แล้ว และก็แม่ๆ ที่เข้ามาติดตามใหม่นะครับ อ้วนท้วนสมบูรณ์ครับ แต่พี่วาดเป็นช้างที่ตัวไม่ค่อยใหญ่นะฮะ เปรียบเทียบกับช้างหลายๆ เชือกแล้วนะฮะ ทีแรกก็นึกว่าใหญ่แล้วนะฮะ ไปเจอหลายๆ เชือกมา โอ้โห แม่ๆ ครับ ใหญ่กว่าพี่วาดอีกนะฮะ ใหญ่กว่าพี่วาสนาอีกนะครับ นี่นะครับผม ดูด้านหลังกันครับ เชือกนี้คุณนาตยานะฮะ คุณนาตยานี่ชื่อไม่เหมือนใครนะฮะ ผมว่าน่าจะมีเชือกเดียวในประเทศไทยนะครับ ที่ชื่อนาตยานะฮะ น่าจะมีเชือกเดียวนะ พี่วาด พี่วาด พี่วาดถอยลูก พี่วาดมา พี่วาดจะไปหลอยข้าวเขาอีกแล้ว พี่วาดถอยลูก ถอย ถอยเร็ว ถอยเร็ว ถอย นั่นไงครับแม่ๆ ครับ ถอย ถอยลูก ถอย ถอย ถอยลูก ถอย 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 ถอยเร็ว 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 ถอย ถอยลูก ถอย อุ้ย กินข้าวเขา ถอย ถอยเร็วลูก ถอยเร็ว นี่ครับแม่ๆ ครับ โดนด่าแน่ๆ ครับผม โดนแน่ๆ ครับ ถอย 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 ถอยเร็ว ถอยเร็ว โอ้ยเนาะ ถอยลูก ถอย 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 ขึ้นไปเร็ว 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 ถอยเร็ว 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 ถอย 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 ถอยคนเก่ง ถอยลูก เออ ไปลูก ไป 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 พี่วาดนี้ไม่กลัวนะแม่ๆ ครับ บุกได้เลยนะฮะ ถอยลูก ถอย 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 ถ อยเร็ว ถอยเร็ว ถอย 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 ถอยเร็ว เออ ถอย ถอยไป โอ้ย นะฮะ ไม่ได้ใส่กำไลขานะครับวันนี้ครับ ถอย ไป นะครับ บรรยากาศยามแลงหลังสวนครับ หลังสวนนะครับ อยู่หลังสวนนะครับ นาตยา แม่นร้อยกินข้าวเพิ่นละบ่ เออ กินข้าวเพิ่นยัง ฮะ ไผกินข้าวเพิ่นน้อ เอ้ย มาเด้อ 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 มาทำแม่ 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 ไปร้อยกินข้าวเพิ่นเด้ อย่าไปร้อยกินข้าวเพิ่นเด้ มาลูกมา ไปกินงาใหม่ปะลูก มา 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 มาพี้เร็ว มาพี้เร็ว มากินงาท่อนมาลูกมา ไปกินใบท่อนกันครับแม่ๆ ไป มาเร็ว มาเร็วลูก มา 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 พี่บาทมา นาตยาลูกมาเร็ว มาเร็ว มา มาเก่งมาลูกมา มาพี้ลูก มาพี้ กลัวครับแม่ๆ กลัวโดนดุนะฮะ กลัวโดนดุครับ เพราะว่าไปกินข้าวนะฮะ ของชาวบ้านเขานะฮะ ที่อยู่ท้องนาเมื่อกี้นะครับ มา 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 พ่อบ่ว่าดอก มาเร็ว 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 มาลูก มา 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 มาเก่งมา เก่ง โอ้ย จะบ่ให้แม่ๆ เห็นหน้าอีหลีบ่ มาเร็ว เร็ว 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 ไหนเนาะ ผู้ใดให้แม่เห็นหน้า เร็ว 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 โอ้ ไม่ได้ดูนานเลยครับ หางนาตยาเริ่มสวยแล้วครับแม่ๆ หางเริ่มสวยแล้วฮะ นะฮะ โอ้ แม่ควันเขาใส่น้ำมันมะพร้าวให้นะฮะ เป็นออยล์ครับ สวยฮะ อ้าว พี่วาด พี่วาดจะเฮ็ดหยังนั่น พ่อบ่ว่าดอก ไปกินไปลูก ไป ไป ไปกินหญ้าไป กินหญ้าไปลูก ไป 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 พ่อบ่ว่าดอก ไป ไปเร็ว เร็ว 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 กลัวพ่อดุครับแม่ๆ เขาก็เหมือนคนนะฮะ นิสัยก็เหมือนคนนะครับ คล้ายๆ คนเลยก็ว่าได้นะครับ สำหรับช้างนะฮะ ก็เวลาเราดุเราว่านี่ก็รู้นะครับ แม่ๆ รู้นะฮะ เพราะว่าเป็นช้างเลี้ยงนะครับ เป็นช้างบ้านนะฮะ เบิ่งครับ ไปเว้ากันกับน้อง โอ้ย น้องแซ่บบ่ เพิ่นว่า วันนี้ผมไม่ได้ไปทำงานนะครับ แม่ๆ ครับ ก็หยุดนะครับ เพื่อที่จะเคลียร์รางวัลให้แม่ๆ FC ที่ถูกรางวัลนะครับผม ก็วันนี้นะครับ ก็นะครับ ได้มอบคะแนนนะครับ ให้พ่อๆ แม่ๆ FC นะครับ ที่ถูกรางวัลบ้านน้องนาตยานะครับ เรียบร้อยนะครับ ทุกๆ ท่านนะครับ ขอให้พ่อๆ แม่ๆ FC นะครับ ได้รางวัลทุกๆ งวดนะครับผม กราบขอบพระคุณทุกๆ กำลังแรงใจนะฮะ จากแม่ๆ FC นะครับ ที่ช่วยเป็นกำลังใจให้กับบ้านน้องนาตยาพิวาสนาเสมอมานะครับ แม่ๆ นะครับ สำหรับคลิปนี้นะครับ ก็สวัสดีครับ เจอกันใหม่คลิปต่อไปนะครับ พ่อๆ แม่ๆ ครับ ฝากกดไลค์กดแชร์ ฝากกดกระดิ่งแจ้งเตือนด้วยนะครับ เพื่อจะไม่ได้พลาดคลิปต่อๆ ไปนะฮะ พรุ่งนี้ก็จะพาแม่ๆ นะครับ ไปอิ่มบุญนะฮะ ไปสาธุบุญกับการทอดเทียนเข้าพรรษาที่วัดกันนะครับ แม่ๆ ครับ ฝากติดตามด้วยนะครับ คลิปนี้สวัสดีครับ